好來，鄉親啊，繼續來看這位香港的藝人杜汶澤、杜汶澤來台灣生活得欲一年囉。為著欲紀念這个歷史性的一刻，伊特別請著高雄赤字的大師，佇伊的手骨來切一大片的海湧，提醒家己，就算面對著風湧，也是愛徛予在在在。另外一个台灣的藝人蕭敬騰，最近轉到中國去發展，日前佇伊的面冊 po 出著伊的狗仔影片，結果藝人謝和弦去共留言共嗆講：你看你，佇咧人民幣頭前有偌爾仔乖。這个話是引來著1萬5千人來按讚，甚至超過共蕭敬騰按讚的數量。 po 狗的影片下跤閣寫講，你看囡仔偌乖，藝人蕭敬騰單純的動作，予英國師兄弟謝和弦嗆講，你看你佇人民票前有偌乖，一字一句攏倒口正寫，有1萬5千人二讚，網友遮生氣，攏是因為這件代誌。作為中國觀眾，我想說，加油，交給我們吧。火炬點燃，從此不畏嚴寒。佇中國舞台熱情咧唱歌，蕭敬騰自稱是中國觀眾為北京冬奧唱頒獎歌曲，引起網友不滿。你看這个藝人明明毋是台灣人，卻是願意為台灣奮鬥。這手骨有赤字，香港藝人杜汶澤為著慶祝家己來台灣一週年，特別請高雄的赤字大師赤規大片的海湧，提醒家己面對風湧猶原袂使倒落去。又 po 真濟佇台灣的生活相片，講過去一年來，伊做真濟慈善工作，閣有開公司，這个將台灣的食品推廣到香港。伊特別感謝台灣予伊自由，甚至話講我是敬畏這片土地講的台灣人，聲聲句句支持台灣，加到對岸去發展，講家己是中國觀眾的台灣藝人，形成強烈的對比。